오늘은 C 그리고 D를 공부하도록 하겠습니다. 먼저 C입니다. C의 발음 기호는 K로 표기합니다. 첫 소리에 C가 오는 경우에는 한국어의 키읔보다 좀 더 크고 강하게 발음해 주셔야 하는데요. 여름에 시원한 음료수 마시고 나오는 감탄사 있잖아요. 크, 바로 이 소리입니다. 이 발음은요, 무성음이기 때문에 성대가 울리면 안 돼요. 목을 만져보세요. 크. 이렇게 발음하시면 성대의 떨림이 느껴지거든요. 한국어의 자음은 자음이 단독으로 발음이 될 수 없는 구조라서 쉬, 칙 이렇게 일부 의성어나 의태어만 빼고는 대부분 성대가 울리는 유성음이 돼요. 그런데 영어는 그렇지 않거든요. 영어의 무성음을 발음할 때에는 라는 모음을 넣지 않고 무성음으로 발음하는 연습을 해보세요. 성대에 손을 대었을 때 떨림이 없다면 여러분이 무성음을 제대로 발음하고 있는 거예요. 이제 단어로 연습을 한번 해볼게요. 지난 시간에 배웠던 A의 발음을 기억하시면서 고양이를 한번 말해볼까요? cat. 입을 양쪽으로 벌린 상태에서 라는 무성음 소리를 내시면 됩니다. 한국어에서는 cat 이렇게 발음하는데 차이가 느껴지시나요? cat. 또 주의하실 점이요. C가 첫 음절에 오고 그 다음 소리가 아 또는 우 같은 모음이 오는 경우에 한국어의 이중모음처럼 들리는 경우가 종종 있어요. 예를 들어 볼게요. cow, couch, count, coupon. 이 첫 음절 K의 발음이 강하다 보니까 앞에 세 단어는 한국어에서 마치 캬와 같은 발음으로 들리게 됩니다. 저희도 카 이렇게 하기도 하지만 캬 이렇게 하기도 하잖아요. 첫 음절에 C를 발음할 때는 크고 강하게 발음하셔야 되는 거 꼭 기억해 주세요. 바로 이어서 D 공부해 보도록 하겠습니다. 손거울로 꼭 혀의 위치를 확인해 주세요. 혀만 제 위치에 있으면 크게 어렵지 않은 발음이에요. 혀를 윗니 바로 뒤에 대세요. 그 상태에서 드 이렇게 발음해 주시면 되는데요. 무성음인 T와 혀의 위치가 똑같아요. 그럼 아빠라는 뜻의 단어를 한번 연습해 볼게요. 지난 시간에 배웠던 A 발음 기억하시죠? 혀를 윗니 뒤에 붙이시고요. 입을 양쪽으로 충분히 벌리신 다음에 dad 이름절로 발음해 주세요. dad 이렇게 발음을 넣으면 이상해지니까 꼭 주의해 주세요. 한국말의 디귿은 단어의 첫 소리로 올 때 영어 T와 흡사하거든요. 영어의 D 이 소리는 오히려 일본어의 나 발음과 아주 비슷한 것 같아요. 일본어에서도 이 나 발음을 할 때 바로 앞에 소리를 넣어서 발음하는 연습을 해보라고 하거든요. 다음에 이렇게요. 그 이유는 아마도 한국어 디귿의 발음이 첫 소리에 올 때 너무 강해서 조금 약화시키기 위해서 그런 게 아닐까요? 알파벳 D가 들어가는 단어들 몇 개만 연습해 볼게요. date, David, dragon, deal, dice. 잘 따라해 보셨나요? 그럼 이번에도 지난 시간에 B로 연습했던 것처럼 혀의 위치를 윗니 바로 뒤에 붙인 상태에서 아래의 단어 연습해 보실 거예요. 제가 한번 해볼게요. 당근, 도로, 두 사람, 다람쥐, 대구. 여러분이 D 대신에 디귿을 발음하면 원어민들의 귀에 어떻게 들릴지 느껴지시나요? 정리할게요. 첫 음절의 D는 한국말의 디귿보다 약하게 발음된다는 거 꼭 기억해 주세요. 다음 시간에는 E 그리고 F 공부하겠습니다. 도움이 되셨다면 구독하기 버튼 누르는 거 잊지 마세요.